자, 지금 솥에서 삼계탕이 펄펄 끓고 있어요. 열어볼게요. 네. 오, 조심해요. 우와! 우! 국물 뽀얀 거 봐. 그러네. 맛있겠다. 엄청나다. 조심해. 아, 벌써 다 됐다. 맛있겠다. 자, 홍부 잘 나르신다. 우리 집은 원래 어른들이 나르고 애들은 앉아서 얻어먹는 거야. 자, 우리 언니 너무 고생했어요. 날마다 우리에게 맛있는 음식 주시는 우리 언니를 위해서 뭐 할까요? 감사합니다. 감사합니다. 잘 먹겠습니다. 네, 우리 올해 이거 먹고 여름 잘 나요.